বাড়ি খাও, আমারে না জিক্কা করিয়া কার বাড়িতে যাও, বিলাই মিয়াও মিয়াও করে, বিলাই মিয়াও মিয়াও করে। আমার বাড়ি থাকো রে বিলাই, আমার বাড়ি খাও, আমারে না জিক্কা করিয়া কার বাড়িতে যাও, বিলাই মিয়াও মিয়াও করে, বিলাই মিয়াও মিয়াও করে। এরে, অনো বইয়া যেন গান গাইরা রসর রঙের মেও মেও করে, ঘরো নাই বাজার হাট কুন্তা, কিতা রানতাম আর কিতা খাইতাম? আমার বাড়ি থাকো রে বিলাই, আমার বাড়ি খাও, আমারে না জিক্কা করিয়া কার বাড়িতে যাও, বিলাই মিয়াও মিয়াও করে। এরে কাজলি, চিল্লাইরে কেনে? চিল্লাইরাম কি সাধে নি, ঘরো বাজার হাট কুন্তা নাই। এরে হুন রে একটা কথা কই, রিজকর মালিক অইলা গিয়া মহান আল্লাহ তাআলা। হুনছি আমি হুজুরাইন্তে কইছইন, হাদিসো আছে, বুঝছইন নি? বন্দারে দুনিয়াত আল্লায় ফাটানির 50,000 বছর আগে নানি তার রিজেক দুনিয়া সৃষ্টি করইন। অতার লাগি করি আনি চিন্তা করিও না, এমনেও খাইবায় নে, আর না খাইয়া মরতায় নায়, বুঝছইন নি? কিলান খাইমু? ঘরো কুনু কিচ্ছু আছে নি? আল্লায় কইছইন নি তুমার ঘরো আইয়া দিয়া যাইবো? তুমি তো উছেল্লা করতে অইবা। হায় রে হায়, কাজলি বেগম রে, হুনো কিতা কই। উছিলা তো করিয়া রাখছি, গাছ কয়টা আছে আনি। যেলান গাছ বেচি বেচি খাইরাম অলান খাইমু আকি। মতিরে কইয়া রাখছি যে মতি আইবে এক চক্কর। আইলে গাছ আর একটা বেচমু নে তার গেছে, বুঝছো নি? এর বাদে বাজার হাট করমু নে। চিন্তা করিও না। এরে, তুমি যে সবটা বেচি বেচি খাইলিরায়, আমার ফুয়া ফুরির লাগি রাখতায় না নি? এই, ফুয়া কিতা বারাস গো? বান্দি কি আনো? আমার এক ফুরি, তো ফুয়া অইলো কইতে কি? আমার তো ফুয়া নাই, আমার এক ফুরি, আমি ভুলি গেছি। আরে, মা ওখান মনে রাখ, যে আমরার এক ফুরি, কুনু ফুয়া নাই, নাই। এরে হুনো, তুমি সব বেজালর কন্ট্রোলর গটি, কথা বুঝছো নি? তুমি তো মাইর লাগাইয়া রাখছো। এরে কাজলি, বেড়াছেড়ার মাত মাতিতে নাইলে ডাইন ডাক দেখাইয়া বাবা দি ঠাস করি মারমু তাবা। একবারে টিনর লগে রিপিট করি ফেলাই দিমু। খরাফর ফুড়ি খরাফ নি। অতা চিনবায় খালি আমার লগে আইয়া ঘরো মারতায়। যাও রে দুখ, যাও রে দুখ। আব্বা, আম্মা, তুমিতাইন ইতা কিতা লাগাইছো? তুমিতাইন যে হামেশা মাইর করো, মনো করো নি তুমাতানরে সুন্দর লাগে? গাঁওত আটা যায় না, সবাই খালি কয়, "তোর মা প্রতিদিন মাইর করে, তোর বাপ প্রতিদিন মাইর করে।" ইতা হুনতে আমার মুটেও ভালা লাগে না। তুমরা যেতা শুরু করছো না নি, ইতা ঠিক না। মাই সানজানা সানজি, বাবা এখান কথা কই মা, আমি গো মাই মাইরর নায়, বুঝছো নি? বাবা যে সুন্দর গান গাইয়ার, আমার বাড়ি থাকো রে বিলাই, আমার বাড়ি খাও। আমারে না জিগার করিয়া হবাড়ি কেনে যাও। বিলাই মিয়াও মিয়াও করে। আব্বা, আম্মা খালি বাজার বাজার করে। এই ফুরি, আমি কিতা সাদে দরবার করিয়ার নি তোর বাপর লগে? ঘরো নাই বাজার হাট, তাইন লাগাইছইন বিলাইর গান, মেও, মেও, মেও। দেখরে নি গো মাই, তোর মাই কিলান টুট বিলকাইয়া বিলকাইয়া মারে সিটার, মেও, মেও কইয়া। আব্বা, মেও, মেও। তুই রে বেটি, তুইও সিরাই রে। ও আব্বা, সিরাইরাম কই? তুমি নু বিলাইর গান গাইরা। এরে বুড়া, বেলখামি দেখাইও না, বুঝছো নি? তুমার লগে মাতি আমি আর পারতাম না, আমি মতর কান্দাত যাইরাম। যাইতে নি? অয়। দেখমু যাস কিলা। ও যাইমু, দেখিও, দেখিও তুমি। দেখমু রে, দেখমু রে। হুনলে নি বেটি, হুনলে নি তোর মাই কিতা কইয়া গেল? আব্বা, তুমি আর চিল্লাইও না। তুমি কই যাইতা যাও। তাওবা নাউজুবিল্লাহ, তাওবা নাউজুবিল্লাহ। কুনে গিয়া আমার মনর কথা বুঝে? আমি রইদর মাঝে কই যিতাম, যে টাটা ফরা রইদ উঠছে। ও তোর হুরুতা খবিস তারে সামলাইয়া রাখিস। আইতে যাইতে ফাড়িয়া নেন কি মোর গাছর মরিচ। ইতা কি জাত হুরুতা, হুনইন না মানুষর কথা। হুরু বড় মানইন না, মাতইন যে ছাতা। ও তোর হুরুতা খবিস, ইতারে সামলাইয়া রাখিস। আইতে যাইতে ফাড়িয়া নেন কি মোর গাছর মরিচ। আইতে যাইতে ফাড়িয়া নেন কি মোর গাছর মরিচ। ই কিতা কও জান? তুমার লাগি মা, বাপ, বাড়ি, ঘর সবতা ছাড়তা পারমু, কিন্তু তুমারে ছাড়তা পারতাম না। কি বললা? ঢাকাত আইতে অইবো? তুমার জন্য আমি ঢাকাত যাইমুগি, সমস্যা আছে নি? কইলাম না নি, মা, বাপ, বাড়ি, ঘর সবতা ছাড়িলিমু তুমার লাগি। আর সামান্য ঢাকা, বেশি নায়, 250 কিলোমিটার। আমি তুমার লাগি 250 কিতা, সাত সমুদ্র তেরো নদী পাড়ি দিতা পারমু। বা মতি ভাই, খালি লস দিতাম বা, কিলা কিতা করতাম, কও চাই বা, খালি লস, খালি লস। শামীম ভাই, এখান জিনিস কই তুমারে হুনো। লাভে লসে ব্যবসা রে ভাই। কিছু অইবো রে ভাই, তো মানে নি তুই রে ভাই, কিতা করমু? ঠিক আছে। এতে তোর কপালো যা আছে তা অইবো রে ভাই। হ্যাঁ? আরে প্রিয়তমা, তুমার জন্য আমি জান কুরবান করে দিব। আরে ঢাকা, সামান্য ঢাকা। আমি চাইলে বিমানে, ট্রেনে। এই! তুই ইনো কিতা করস রে? আব্বা। তুই ইনো কিতা কররে? কুনতা নায়। দেখতে ইনো কিতা করস? হ্যাঁ? বন্ধুর লগে কলো মাতিয়ার। কে বন্ধু? অইছে মতি ভাই, বুঝাইও না। বাচ্চা ফুয়া, বুঝি দেখি তো অইছে। তারে বাচ্চা কইরায় নি? হে বাচ্চার বাপ, তার ফোনর যন্ত্রণা ঘরো ঘুমাইতাম পারাম না। কিতা বেটা মারুফ, হাছা নি বে? না চাচা, আমার বন্ধু একটা চিটাগাং থাকে, অউ হে বেমার আকি, একটু খোঁজ খবর নিরাম। আস্তা দিন আছে রে ও শামীম ভাই, এক মোবাইল আর খান। ইস্কুল বাগা মারে, ইস্কুল পর্যন্ত হে যায় না। তারে জানো কই আমি তারে মারি ফালাইতাম। ভুলটা তুমি করছো, পয়লা ভুল। তুমি বইটা যদি লইতায় না, তে স্কুলো বাগা মারে না, স্কুলো যায়, মোবাইলো মাতে না। আব্বা, অখন অনলাইনর যুগ, আমি অনলাইনো ক্লাস করি, স্কুলো গিয়া কিতা করতাম? অনলাইনে ক্লাস করলে তো অই যায়। আমার ইতা অনলাইন দেওয়ার দেখার দরকার না রে বাবা। আমার কথা অইলো, মাস্টরনি তোরে বিচার দে, তুই স্কুলে যাস না কেনে? আমার অখান বুঝা। স্কুলো গিয়া কিতা করতাম? না, তুই স্কুলে যাইতে অইবে। সকালে উঠা লাগে, বিকালে আওয়া লাগে। খালি, খালি, খালি মোবাইল দেখে কেনে? হ্যাঁ? ক্লাস করি তো, কোচিং করি, অখন স্যারে অনলাইনর মাঝে ক্লাস করাইলাইন, অত অই যার, স্কুলে গিয়া এ আমারে জ্ঞান দিলার, এ আমারে জ্ঞান দিলার। ওই রে বা মতি ভাই, আমার ফুড়িয়েও কইছে, বুঝছো নি? তারা অনলাইনো এখন পড়ালেখা করে। অউ দেখছি, আমার ফুড়িয়ে প্রায় সময় দেখছি মোবাইলো টিপাটিপি করে, কানো লাগায়। মনে কয় রে মতি ভাই, কেন হাছা? বাবা, এর লাগি কিতা আস্তা দিন তার কিতা মোবাইল কিতা কানো থাকতো নি? বাদে চউখ অই যাইবো, কান অই যাইবো। ওটা মারু, ইতারে বাবা মোবাইল টিপানি বাদ দে রে বাবা। লেখাপড়াত মন দে রে বাবা, বুঝছত নি? ইতা মোবাইল টিপে রে বাদ দিলে অইতো নায়, লেখাপড়া করো। বাবা মতি ভাই, চলো যাইগি। আও। খাড়াও, খাড়াও বাবা, আইও, খাড়াও, খাড়াও, আইও, আইও, এই, আইও। তুই ফট করি কিন্তু বাড়িত যাইস। অয়। দেখিস কিন্তু তোর মা বারসার কিন্তু, বারবার কইয়া দিলাম। দেরি করিস না। মনে হয় গুসা করি। হ্যালো, জান। না, না, সমস্যা, অউ রাস্তার মাঝে তো মাতরাম না। ফকির দুইটা আইছলা, অউ 2-4 টেকা দিলাম আর কি। না, না, তুমি কেনে রাগ করছো? আমি কইলাম তো তুমার লাগি ঢাকাত কেনে? ঢাকা আইমু আগামী মাসে, অয়, অয়। ট্রেইনে? না, না, বাসে আইমু। ট্রেইনে যাইতা পারতাম না, বেশি সময় লাগবো। না জান, রাগ করিও না, হুনো আমার কথা। আমি কইলাম তো, তুমার লাগি আমার ঘর বাড়ি আমি মতর কান্দাত না গেলে অইতো না। ইলা বই থাকলে অইবো কিলা? মতিয়া মারান লকিনে ইস, রসনা সরিষার তেল ইস, গন্ধে স্বাদে নেই তুলনা, ভর্তা ভাজি মাংস ভুনা, এমন তেলের রান্না খেলে জিভে আসে জল, মতি সুখেতে ঝলমল। অইছে নি? অইছে। মতিমায় হুনলে তো আমরার ক্ষতি করিলিবো, কেনে কও চাই? কেনে? রাত্রে ভাত খাইতাম বেটার বাড়িত নু। কেনে, তাইন আমারে মারতা কেনে? আমি তো তানরে লইয়া গান গাইরাম, আরো বালা গান গাইরাম। আর ইগু গান তো অইছে না, বিটিভির মাঝে অ্যাডভার্টাইজও কইতো না রে, সরিষা তেলর অ্যাডভার্টাইজও। মতিয়া মারান লকিনে ইস, রসনা সরিষার তেল ইস। তাইন রসনা সরিষার তেল দি ভর্তা ভাজি বানাইবা, তান ডাকাইমু। অউ আমি গান গাইরাম। তাইন আইলে আরে তানরে হুনাইমু, আরো খুশি অইবা, পারতা না? ওরে, ও আফজল, ইগু তো বউত আগের অ্যাডভার্টাইজ বে। তোর দেখি মনো রইছে, আমি তো ভুলি গেছলাম। তুমি তো ভুলবায়, দুনিয়ার সবতা ভুলিলাও। তুমি তুমার বাড়ি ঘরও ভুলিলাইছো, এমন ভুলা ভুলছো, আমার বাড়ি আইয়া থাকো তুমি, তুমার বাড়িত আমার বাড়িত থাকো। কুনদিন আমারে ভুলিলিবা, আমার বাড়িত যেন থাকরা উকরা। আমি সব কিছু ভুলতে পারবো, পারবো না ভুলতে তোমায়, পারবো না ভুলতে তোমায়। তোমাকে ভুলার আগে, তোমাকে ভুলার আগে এই প্রাণ যেন চলে যায়, সব কিছু ভুলতে পারবো। অউ গান তো, নানি? ওই, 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 বন্ধু, ওই তো। সাদা কালা সিনেমা এটা দেখছিলাম রে, ও বিটিভিত, বুঝছো নি? টেলিভিশনো। কোনটা? ও, সুমন, মোহন, রাজন, বন্ধু আমরা তিনজন, কোনো দিনও ছাড়বো না তো আমাদের বাঁধন। সুমন, মোহন, বন্ধু আমরা তিনজন, আফজল মতই বন্ধু। বুঝলাইছি, তুমার গানি গান আমি হুনছি না। আমি একটা বন্ধুর গান হুনছি, অউ যেন সাদা কালো, অউ যেন ফারুক ভাই আর আরেকজন থাকইন না, ও। হ্যাঁ, জাফর ইকবাল। জাফর ইকবাল স্যার আছলা তাইন। অউ গান গাইছইন, একজন থাকইন না ওলা কানা। মনে কয় ফারুক ভাই। তাইন অউ গান গাইন, একটাই কথা আছে বাংলাতে, সুখ আর দুঃখ বলি সাথে, সে হলো বন্ধু, বন্ধু আমার, বন্ধু আমার। অউ গান। বাংলায়। বাদে, বাদে আর পারি না। পারতায় না, তুমিও পারো না পুরা গান গাইতায়, জুড়া লাগাইতায়। মুইও পারি না পুরা গান জুড়া লাগাইতাম। আন্ডার কপাল রে ভাই, জুড়া লাগানির কপাল নাই, পুরা কপাল। ওই। জীবনে জুড়া লাগতো না। না। না আছইন মা, না আছইন বাপ, না আছে ভাই, না আছে বোন। এক বন্ধু আছো তুমি। বন্ধু, আল্লাহ তো আছইন, তাইনর ছায়ার তলে তো আছি, তাইন তো কররা মায়া, মতির ঘরো খাইরাম, শামীম মিয়ার ঘরো খাইরাম, খাওয়ার কুনু কমতি আছে? মানে বেটায় মাঝে মাঝে খাওয়ায় রে বো। বেটায় তো বেশি খাওয়ায়, বেটার কথা কইলাম না এবালা। ইলা কি বেশি একটু মাতে, আন্ডার লাখান রোমান্টিক মানুষ তাই। টাকায় যায় না কিনা বন্ধু তোমায়, সে যে বন্ধু, বন্ধু আমার, বন্ধু আমার। কথায় আছে। এ বেটা মতই, কিতা করস রে বাবা? না গো মাই, কুনতা কররাম না, তুমি কিতা গো? তোর চাচা যা কররা রে বাবা, মানে কিতা কইতাম তোর টাইন, ক তুই। কেনে গো, কিতা অইছে? কিতা কররা বেটায়? কিতা অইতো, কইলাম না নি, মনাইয়ে একটু বেশি মাতইন, বেটিরে মনে কয় মাততে মাততে করে ফেনা ফেনা করিলিছইন, এর লাগি তো, নানি? বাবা রে, তোর চাচা যা তামশা আরম্ভ করছইন, বুঝছস নি? ঘরো নাই বাজার আর চাউল ডাইল। আর অনো বইয়া চেয়ার এখান লইয়া বিলাইর গান আরম্ভ করছইন, মেও সেও। অখন কুনতা কইলেও আমারে গালাগালি করইন। অখন আইছি রে বাবা তোর কান্দাত। তুই একটা মাত মাতিয়া গিয়া দেখগি তোর চাচারে বুঝাইতে পারস নি রে বাবা। ইস রে, গুলামর ফুয়া ইগুরে কিতা কইতাম রে সোনা, কিতা কইলে বেটা ভালা অইবো? ও চাচি মনে কয় বাড়ির গাছ উছ বেশি করে সাফ করিলতা নায় নি? যা বাড়া বাড়ছইন রে সোনা, কিতা কইতাম গো মাই? বাবা রে, কিতা আর কইমু, আমার তো আর ফুয়াইন উয়াইন নাই। তুমরারে মনে করি আমার ফুয়াইনতর লাখান, কথা বুঝছো নি? তুমরা গিয়া বুঝাইলে তাইন বুঝ মানবা। বাড়ির গাছপালা যা আছইন সব বেচিয়া পরিষ্কার করিলিরা রে বাবা। বুঝছি গো মাই, তুমার সব কথাই বুঝছি। আমরারে ফুয়াইনতর লাখান মায়া করো, আমরাও মনে করি তুমি আমরার মা। মানে কিতা বুঝাইতাম বেটারে কও চাই, হ্যাঁ? টেকা পয়সা যুদি কেউর গেছ তনে আইন্না দেই, বেটায় নেইন না। বেটার ভিতরে এক অহংকার। কেনে পরের টেকা দি খাইতাম, কেনে পরের টেকা ঘরো লাগাইতাম। ইতা কইরা কয়দিন চলবা কও চাই? আচ্ছা, যাইমু নে গো, চিন্তা করিও না, যাও। ওই রে বাবা ফুত, তুমরা অখানতা নানি, তানরে গিয়া বুঝাও রে ফুত। সবতা যুদি বেচিয়া খাইলাইন, তে আমার ফুরিরে বিয়া শাদি দিমু কিলান আমি? ওই গো মাই, বেটার মাথাত তো ইখান চিন্তা নাই, ফুরি গেছে না দিন দিন করে বড়, ওরে করে বিয়া শাদি দেওয়া লাগতো না নি। অখনকুর জামানা গো মাই, ওরে খালি আতে কুনু দামান আয় না, আইয়া ফুরি নেয় না, সবতা দেওয়া লাগে। এগু গরিবর ফুরি বিয়াও দিলে না নি, লাখ 2 লাখ টেকা খরচ লাগে গো মাই। ওই রে ফুত। আমরা বাঁচতে রয়েছে না, ভাই বোন কুনুগু নাই। অনেক টেকা উকা লাগবো নি তুমার? না, তুমার চাচারে না জিগাই নিলে আবার ঘরো উঠবার দিতা না। ওই গো মাই, ঠিক কথা কইছে, বেটার যে খাইছলত খারাপ। আচ্ছা, তুমি যাও, আমরা যাইমু নে। আর তুমি যাও, আমরা আইরাম। আচ্ছা রে ফুত, যাই, যাইও তুমরা। আচ্ছা, যাও, যাও, তুমি বেটার লগে বেজাল জাল কইরো না। না, না, বুঝছো নি? যাও, যাও। কিতা করতে রে? কিতা করতে? এই পাগলে করে, পাগলে করে কিলা বুঝাইতে? বয়স অই গেছে, একবারে কিতা যে ফুড়িতার লাখান বেটা কিতা করে? আচ্ছা। খালি গান মিয়াও মিয়াও এক গান পাইছে বেটা, আর কিতা? বেটার খানদানি গান। এখন আয়, দেখি বেটারে বুঝাইবা জানি বাইলে ফালানি যায়। না, অখন না, অখন গেলে গুনানি বেটি করে করে গেলে জানি। বেটিরে কইবা, আমরা বেটি আইয়া বলে আমরা কই দিছে। তবে তার লাগাই যাইয়া বেটি। ওই, ওই রে, বুদ্ধি আছে। বাদে যাইমু নে। বাদে যাইমু নে। বাংলায় কথায় আছে একটি ভাষা। তুই আরো অখন গান দেখো, তারপরে সবতা বলিলা। তোলা গান গাইনি। কিলা গাইন? ওলা কইতে একটাই কথা আছে বাংলাতে, সুখ আর দুঃখ বলে এক সাথে, সে হলো বন্ধু, বন্ধু আমার বন্ধু। আল্লাহ, আল্লাহ, অলান রইদ উঠছে, বারে বুরে যাইতে ডর করে। আব্বা, হ্যাঁ? কই যাও? আর কই যাইতাম বেটি, বাজারে দি যাই, বারইয়া ভালা লাগের না ঘরো বইতে। আমার নানি মাথার তেল নাই, আইবার সময় মনে করি একটা তেল আনিও। আমি পারতাম না গো মাই, তেল উল আনতাম, টেকা পয়সা থাকলে না আনতাম। আচ্ছা তো, ফুরিগুতার মাথাত তেল উল নাই, তুমি দেখো না নি? অইছে রে গো সুখী, তুমি আর বিলকিস দিও না, ফুরির মাথাত তেল নাই। ও, হাছা কথা তো, না ঘরো বাজার আট আনো, না চাউল ডাইল আনো, না দুই পয়সা আইনা ঘরো তো, ফুরিগুতার তেল সাবান নাই, অউটাও তুমি খিয়াল করো না। তুমারে কুনতা কইয়া আল্লাহ, তুমি আছো খালি এক গান লইয়া, মেও আর সেও লইয়া। ও আব্বা, আমি তো প্রয়োজন ছাড়া তুমার কান্দাত কুনতা চাই না। একটা তেলর বোতল দিতে তুমার অত আপত্তি নি? ইয়া আল্লাহ, ইয়া আল্লাহ, ছি, ছি, ছি। মায়ার ফুড়িয়ে বিয়ান তো বলে তো কি জাতর দরবার লাগাইলায় বেহি? কিতা লাগাইতাম তুমার লগে? আমার মাত তো তুমার সহ্য অয় না। ও না, তার মাত সহ্য অইতো না কেনে? তুই উল্টা পাল্টা মাতলে সহ্য অইবো কিলা? অইছে রে বাবা, লাগতো না, তুমি তেল টেল আনা লাগতো না। কিতা রে? কিতার কইতাম রে বাবা, তুমারে দেখাত আইছি। তুমি যে লইলা ওই বাইরে তুনা, জীবনেও চিন্তা করছি না। ওবা, চাচির লগে খালি যায় ঝামেলা কেনে তুমার? ঝামেলা কেনে? কও চাই আমরারে। দেখরায় নি বা সুন্না, তিন আংলা ফুয়াইন আইছইন আমার বিচার করতা করি। কিতা গো কাজলি? তারারে কইছো না কিতা আমার ঘরর খবর গিয়া, তারা দেখি আইলা বাত বাতি ফিটাইয়া। কিতার? তুমরা ন হাবি গুষ্টির বিচার আমি করিয়া দেই। তুমরা কিতার লাগিয়া আইছো বিচার করতা? আর বুঝলাম না, কিতা কইছি না কইছি আমার ঘরো। না রে বা মনাইছা, তুমি আন্ডারে ভুল বুঝরায়। তুমার বিচার করার মতো আন্ডার ক্ষমতা আছে নি, কও চাইন? আন্ডারে সব সময় খাওয়াইরায়, ফিন্দাইরায়, কুনু সময় তুমার ঘরো থাকতেও দিরায়। আন্ডার তো দুনিয়াত কেউ নাই। না, চাচি গেছলায় কি, তুমি বলে আতাল তাতাল কররায়। ও কই তুমার এক জরা মাতাইয়া, ইতা করো কেনে? ঘরর মাঝে সিয়ান ফুড়িয়ে গুবা। হুনরায় নি বা, হে? কিতা? তুমার খেয়ালো কিতা, ইতা কিতা হুনি? তে অনো ভাই ভাতিজারে কইলে কিতা অইছে? শরমগর মতো তুমি ঠিক অই। দূর, আর মাতিস না, টেকর মারি সন্না উড়াইলু। খরাপ কিয়ানোর খরাপনির ফুড়ি, বিজাংরার বাচ্চা। ও চাচ্চু, পারে না রে বা, বড় শিয়ান ফুড়ি এগু। কুদাম উদাম দিও না, বুঝছো নি? মায়া করি রাখো। কারে মায়া করতায় বেটা, ইতা মায়ার মানুষ নি? জ্বালাইতে জ্বালাইতে ওরে আংরা করি ফেলাইছইন। এ রে বেটা, হুন একটা কথা কই, চাচার দুঃখ অওয়ার জাগা নাই, বুঝছস নি? চাচা অইগেছে চলই, খালি টুকনা মারইন আর আগুন ধরে, টুকনা মারইন আর আগুন ধরে, বুঝছস নি? চাচার দুখ বুঝরাই কেউ নাই। আব্বা, অলক্ষানি মাত মাতিও না। তুমি আমরারে জ্বালাইয়া আংরা করিলাইরায়, আর কইরা তুমারে আমরা জ্বালাই, না নি? হাছা কথা তো। ও মতই, ও আফজল, আইও বাটে মুটি দি নানি, আর ফাঙ্গাস মাছ দি রানছি, ভাত চাইট্টা খাইয়া যাইবায় চাচির ঘরো। ও আফজল, কিতা করতে বে? ইতা মায়া করি কইরা যাও তো, ভাত খাইয়া যাই কিনা ইতা? ভাত তো রে ভাই, ডেইলিও খাইরাম, প্রত্যেক দিনও খাইরাম বেটার ঘরো। তারার ইনসুত করার মতো না। আর খাইতাম কিলা জানেও কই না। চাচায় যে বিডিং করে আর এসে না, গাঁওর মাঝে আটা যায় না। বেটির লগেও লাগো, ফুড়ির লগেও লাগো। রাস্তা মুখে দে শরম দেবা মানছে। এক জারা নানি ঠিক অই যাও রে বা, ঘরো শিয়ান ফুড়ি করে বিয়া শাদি দেই নানি। দূর রে বেটাইন, আমি কিওর মাইর করতাম? আমি অইলাম দরবারি নি? ইতা তোর চাচিয়ে বুঝছস না, আজ্জা বাজ্জা মাইর লাগাই দে, আর ফুড়িও ফুটক লইলায় মার, বুঝছস? এরে, দুদিন ফুয়াইন্তরে খাওয়াইতো, তাইলে চাইরটা নিয়া খাওয়া, দৌগে খাইছইন নি কিতা কইবা? আমি যাই, মতি কুতারে দেখছইন নি? বেটারে কই পাইতা, বেটা খালি ওই গাছের চিপায় চিপায় দৌড়। ওই, ওই গাছ কারবারি নু, দেখি গিয়া পাইনি। গাছ বেচতায় নি আর? ওই, ওই বেচতাম আইবো, বাজার নাই বা কিচ্ছু। আচ্ছা। দেখি তারে মিলের নি, তারে মিলের না। গাছ বেচি বেচি করে আমার শেষ করিল যা, ফুড়ি করে বিয়া দিতে কিতা দিয়া, কিতা দি খাইতে মানে? আচ্ছা রে বা, তুমরা আইও। ভাত চাইরটা খাইয়া যাও, টেঙ্গা রানছি। খাইমু গো, খাইমু। আইও। তাই মতো হইবে, যাও, চাইরটা খাইয়া যাইবা। আটো, আটো, আটো। কিতা খাইতাম গো মাই, বেটায় যেতা করে না, বেটা। গাইলিয়া বলছে তো ভাত চাইরটা খাবার বা। নৌকা, নৌকা। আমি আপনারে, আমি মনে করি বিষয়টা বুঝাইয়া কইতাম পারলাম না। যে কুনু কলে অউক আর কৌশলে অউক, আপনে আমার ই উপকারখান করিয়া দিতে অইবো। যে চালাখান অউক, আপনে, নাইলে সানজানারেও নাইলে আমার লগে ভিড়াইয়া দিতে অইবো। এছাড়া আমি কুনু পথ দেখরাম না, বুঝছইন নি কিতা? অউ উপকারখান আপনে আমারে করতা। তুমি কইরায় সানজানার কথা, তাইর বাপর লগে মাতা সম্ভব নায় আমার, আর সানজানা তো বউত দূর অই। চেষ্টা করলে কিতা পারা যায় না, কউক্কা চাইন। আমি তো ইকানো আইয়া আর কেউরে দেখরাম না আপনার মতো। আপনার লগে কথা কইয়া আমার অখান মনো অইছে যে আপনে পারবা। আপনে হয়তো ইটা চেষ্টা কররা না, চেষ্টা করাত যাইরাও না, চেষ্টা করলে আপনেও পারবা। বাবা রে বা, কিতা কইতাম, আমি ইনো যত চেষ্টা করি, কামে আইতো নায়। দেখউক্কা, চেষ্টা করলে আপনে পারবা। আমি হিদিন তাইরে অবশ্য আটকাইছলাম, আটকাইয়া চাইছলাম মাতিয়া ওই জিনিসটা বুঝাইতাম। আমি ব্যক্তিগতভাবে যুদি পারতাম, তাইলে তো পারলাম নে, আপনারার সহযোগিতা চাইলাম না অনে। এখন আমি দেখছি, তাই তো আমারে আরো উল্টা ভুল বুঝছে, এক ধরনর বেইজ্জত করিয়াও গেছে। কিতা করতাম রে বো? তুমারে একটা পরামর্শ দেই, তুমি এক কাজ করো, ওই যে আফজল আছে আর মতই আছে, তুমি তারার লগে একবার মিলো, মনো কয় তুমার ভালা অইবো। আফজল আর মতই, আমরা ছোটবেলা তো একলগে খেলাধুলা করছি, আমারে দেখলে আশা করা যায় না করতো নায়। আচ্ছা, এখন তারারে আমি কই পাইমু? আপনে যুদি আমারে একটু সহযোগিতা করতা, তারার কান্দাত যুদি আমারে লইয়া যাইতা, তে আমিও তারারে একটু বুঝাইয়া কইলাম নে। আমার আসলে আপনারে বুঝাইতাম পারাম না, খুব দরকার, খুব দরকার। অন্তত সানজানার লগে যুদি আমি বিষয়টা একটু খোলামেলা মাততাম পারতাম, তাইলে আর আপনার অত সহযোগিতা চাইলাম না। আচ্ছা, আও, দেখি তারারে পাইনি। আও। আও। আমি কই, আপনে যুদি আমারে একটু সহযোগিতা করইন, তে আমার জিনিস। যদি সুন্দর একটা মুখ পাইতাম, যদি সুন্দর একখান মন পাইতাম, সদর ঘাটের পানের কিলি তারে বানাই খাওয়াইতাম। আচ্ছা রে বাবা। সদর ঘাটের পানের কিলি তারে বানাই খাওয়াইতাম। এই। সুন্দর মুখের সুন্দর হাসি, দেখিতে সুন্দর। গুছা করলায় নি বন্ধু? গুছা নায়। তে? তুই গান যেন গাইরে, গান গাওয়ার মানেটা কিতা ক চাই আমারে? ই গান গাওয়ার মানে অইলো গিয়া, সানজান। এই মতই, আফজল, তুমরা অনো নি, তুমরা আস্তা গাঁও তুকাইয়ার বে। কেনে? এই মতই, আফজল, আমারে তুমরা চিনছো নি বে? হে। চিনছত না নি? না। তুই তো, ইয়া আল্লাহ, তুই তো দেখা যায় যেলা আছলে অলাউ রইছত, খালি অউ দাড়ি মুছগুন উঠছে। আর নাইলে আগর লাখান একবারে তোরে দেখিয়া আমি চিনিছি। গেলে গি বন্ধু মনে কয় আমার আড়িয়ে যাওয়া বাপ মনে কয়। নানি? দূর, তে? দূর, বাবুজি। আর এগুলো দেখি হুকাইয়া একবারে খাটো হয়ে গেছে, কিতা বে? বুঝলাম না। আমিও হুকাইয়া খাটো হয়ে গেছি। আফজলের দাড়ি উঠে গেছে। কে আপনে? ই কিতা কও বে? তাইন নু কইলা বে, তুমরার লগে ছোটবেলা খেলছইন। এই, কিতা বে? বিচারা ওরা ছোট থাকতে আমরার লগে খেলছইন, চিনত নি দেখছাই? না, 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 চিনার তো কথা নায়। আমরা ছোটবেলা তো ইদে আমরা বাড়ি অত মোটা বেটার লগে খেলার কথাও না। ও। চিনলাম না রে, না। এ আফজল, তুই তো এখনো সিধাউ রইছত রে। তোর লগে আচ্ছা মাতরাম পরে। এ মতই, তুই যেনে আমারে একবারে ভুলিলিবে, ইটা আমি কল্পনাও করছি না। আমি মনে করছি দেখিয়াউ তুই চিনিলিবে। কারণ কিতা জানোস নি? অউ যে খেলার মাঠ দেখরে, অউ খেলার মাঠর কথা মনো করলেউ তোর আমার কথা মনো অইযিবো। মনো আছে নি? একদিন যেনে অলা ফাও বাড়ি মারি ফালাইছলাম ফুটবল খেলার সময়। কত বাল্লা, কত জনে ফুটবল খেলাত মনে বাল্লা আইছইন, হে? কার বাল্লা মনো করতাম? হ্যাঁ, এগুর কথা ভুলতাম পারি না। কুফার কুফা। বক্কর, বক্করে আমার আতর বাম ফামো মারছিল বাড়ি, এখনো দাগ গেছে না। রাইত অইলে ঝিলকায়। দূর মাকাল কুনা না, তোর বাবাও কিতা? তো থাকি আমারে বালা, তুই আমার থাকি বড় আড়ুয়া। ফাওর বাউ ফাওয়া কইতে। ওরে সোনা রে, আমার মনো আছে রে ভাই, তোরে যেন বাল্লা মারছিল, ইয়া, আমার ঘুরে, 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 কই থাকি কই গেছলে ও মাঠর মাঝে? ইয়ে রে, এগু দে ফেরত রে সোনা, শয়তান আছিল। অখন কই গেছে, কই গেছে, এগুরে চিনিও না। হে পাগল হকল, তুমরা আমারে চিনছো না, নানি? না, কি দূরি না। এ, আমি তুমরার অউ বক্কর বে। আমি বক্কর। অউ গাঁওত আমি তুমরার লগে খেলছি, অউ মাঠো খেলছি। আর এখন তুই বড় অইগেছত, আমিও তো বড় অইছি, বয়স তো আর কম অইছে না। কতদিন পরে দেখলাম। বক্কর তুই? ইয়া মাবুদ, গেলে বক্কর নয় তো বড় টেন্ডল আছিল বে তুই। ওই দে, বক্করে আমারে মারছিল, ওই দে, ওই দে দাগ। ইয়া, ওই তো। দাগ এখনো গেছে না। ওই রে। হ্যাঁ? তোর রক্ত বার অইছিল রে, আমারে ওই সময় ডরাইয়া আমি বাড়িঘর ছাড়িতাম আছলাম যে আব্বায় মারবা আমারে। এরপরে নানি আমি বউত কষ্ট করি তার মারে গিয়া বুঝাইছি। বক্কর যেন আমরার কান্দার, হ্যাঁ? ইয়া মাবুদ, এ বন্ধু কই আছলে অতদিন? আমি তো টাউনো আছলাম। টাউনো? অয়। গেছলে কিতার লাগি রে বন্ধু? গেছলাম কিতার লাগি তুমরা জানো না নি? গেছলাম তো সানজানার লাগি। একমাত্র সানজানার লাগি আমার বাড়ি ছাড়া লাগছে। সানজানার লাগি গেছলে? একটু আমরারে বুঝাইয়া কইবায় নি রে ভাই। ও, গুছা করিয়া গেছো বন্ধু, ঠিক আছে, মানলাম। কিন্তু সানজানার কারণে কিতার লাগি গুছা করি গেলা? ইখান তো আমার মাথায় কুলার না। এমনেউ মাথার মাঝে কত চিন্তা, তুমারে ঠিক মতো চিনরাম না। কত কত বড় আছলা, এখন অত বড়। ও। একটু বুঝাইয়া কও চাই। তুমরা হুনতায় নি? ও, হুনতাম তো। হুনতাম, ওই বইটা কাহিনী। তাইনও জানইন না। তার একলগে কই। কও। ইয়া মালিক, অত বড় এক ঘটনা নি। ও আফজল, তুই আর আমি যেছার লাখান অউক, কলে বলে কৌশলে মিলাইয়া দেওয়া লাগবো। কেউরে না পারলেও সানজানার লগে মিলাইয়া দেওয়া লাগবো। ওই, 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 এই তো ভুল ভাঙ্গানি লাগবো রে ভাই রে, না ভাঙ্গাইলে অইতো না। অখানতা করো রে বা, অখানর লাগি জানো নি, আমি পেরেশান অইগেছলাম। তানরে বউত অনুরোধ করছি, তাইন কইছইন পারতা নায়। ও পরে তুমরার কথা কওয়ায় তো আমি একটা ভরসা পাইছি। অইবো, মহামিলনের ঘন্টি বাজাইমু আমরা। এক ভুলর কারণে অতটা বছর নষ্ট অইছে আমরার বন্ধুরা, আর ই ভুল অইতো না। অইতো না, ইনশাল্লাহ। অখন আমরা মাঠো নামমু। চল, তুই আর মুই আগে যাই। তাইন যাইতো না নি? না, পরে। আচ্ছা, যাও। তুই আর মুই। তুমি তার লগে থাকিও। আচ্ছা, আচ্ছা। তুই আর মুই, আট। আইও, আইও, আইও। থাকো, থাকো, থাকো। ধন্যবাদ আপনারে। অউ যে আপনে মিলাইয়া দেওয়ায় ভাই, কিতা অইছে জানো নি? আমার মনে অয় একটা সমাধান পাইলিতাম ভাই। ও এখন লাইনো পড়লাম। আমি রে ভাই 10,000 টেকা দিতাম পারতাম না। আমি 5,000 টেকা দিমু রে ভাই। কইলে দেও, আর নাইলে না রে ভাই। না রে বা মতি মিয়া রে। অগু আর অগু তুমার বিবেক কান্তা কই তো ইয়া কুন আখলে দেওটা তুই 5,000 টেকা কই? না ভাই, এর উপরে উঠতাম পারতাম না আমি রে ভাই। আমি পারতাম না। পারতায় না? না ভাই, না। তে যাওগি ভাই, কিচ্ছু করার নাই। আমার 10,000 পাইলে বেশ। না, আমি পারতাম না রে ভাই, আমি ও 5,000 রাখি দেও, আমরা আমার না, না রে ভাই, না। এ রে, বাবা হুনো, তুমি তো সব গাছান বেচিলিরা। আমার ফুরিগুর ভবিষ্যৎ কিতা অইবো? দূর বান্দি মাতিস না। কিতা মতি, কিতা করতে? ও 5,000 টেকা দিমু নে রে বা। আমরা এক 5,000 টেকা দিমু নে, দিলাও দিও টাকা। না রে ভাই, না, পারতাম না। কাটানি এমনি খরচ আছে, ইটা বাক্কা। খরচ থাকলেও বেটা, 10,000 টেকা দিতে দিবে নি। তে আর পারতাম না। ও, যাওগি, যাওগি। আসসালামু আলাইকুম। দেখো তো সইয়ে নেই। না, দেখো তো, গলাত দা লাগাই দিন। 5,000 টেকা কুন বিবেকে কয়? দুইটা গাছর দা। দা লিখতে পাইতে না 5,000। কিতা বানাইছা? কি কারে কইলো? ও মতি রে। কেনে? আচ্ছা, কুন বিবেকে কইলো, ও গাছ একটা, ও গাছ একটা, তারে বুলে আমি 5,000 টেকা দিলাই? আচ্ছা, আমারে একটা কথা কও, স্যার। ও তো না, বাড়ি কত বড় তুমার? আস্তা বাড়ি গাছর বেচরা, ফুড়িরে বিয়া দেওয়া লাগতো না, কিতা বেচিয়া দিবা? দূর বেটা, ফুড়ির লাগি ইতা চিন্তা আমি করি না, বুঝছো নি? ফুড়ির লাগি আল্লাহ আছইন, আল্লাহ এমনে ব্যবস্থা করি দিবা। অখন খাইয়া বাঁচি চলতে অইবো না নি? ও হুনো, তান মরণে ডাকের, তার লাগি চাইরা সবতা ফুছিয়া নিছি একবারে যাইতাগি। কই যাইতাম? মরিস্তান তোর খিয়াল জানি, গা বেবাট খিয়াল। ও চাচা, গাছ বেচিয়া সবতার সমাধান অইবো নি বা, হ্যাঁ? আচ্ছা, দেখি রে বেটা, চিন্তা কররাম আমি আর আফজলে। তুমিতান কিতা চিন্তা করবায় রে বাবা, ই দুনিয়াত খাউরা আছইন, খাওয়াউরা কেউ নাই, বুঝছো? অউ গাছ কটা লাগানিয়ে, বুঝছো নি, চলতাম পাররাম, খাইতাম পাররাম বেশি বেশি। আচ্ছা, বুঝিলাইছি, তুমি গাছ বেচা লইয়া নি চিন্তাত আছো, অতা লইয়া পড়ি রইছো না নি? আচ্ছা, গাছ দিও গেছা, তুমি কত বেচবায়, কও চাইন, কাস্টমার আছে বা? কাস্টমার আছে? তাইলে দেও আইনা 10,000 টেকা বেচমু দেও গাছ, বুঝছো নি? এরে হুনো, মতি যে আইছিল না নি, আইয়া উঠিয়া কয়, দুইটা গাছ বুলে 5,000 টেকা দিলাইতাম। কত বড় বাটপার। Cheater, cheat. ও আইয়ো, ফালাই দে, মরে দে। তাইন 10,000 টেকার গাছ 5,000 টেকা নিয়ে। ওই, ওই। বালা কাস্টমার আছে আমার গেছে। তাইন আনো, চাচা দুইটা গাছ বেচিয়া দেও। ওই, ওই। ও একটা সুযোগ আছে, এর ছাড়া আর কুনু উপায় নাই রে ভাই, বেটার বাড়িত না বিড়াইতে অইবো না রে পুরি। ওই, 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 ওই। মহামিলনটা ঘটাইলাই। এ বেটাইন, কিতা কান্দাকান্দি কররায়? আমার গাছও বেচিল না খানোর বিচার আইয়া। ওই দেখো, বেটার মাত হুনো। তুমার গাছ আমরা বেচিয়া দিমু। বেচিয়া দিবা তে কাস্টমার লইয়া আইও। আছে, বালা। ওই, ও কাস্টমারর কথা কইরা, মনে করেন বেশি টেকা বেচাইয়া দিলে আমরা তো খাওয়াবো না। দিমু, দিমু, তুমার তানরে খুশ করবো না চাচা, বুঝছো নি? বাবা, আমার হিসাব অইলো 10,000 টেকা দেও গাছ, তুমরা এক কাম করো, কাস্টমাররে আনি কইবায় 12,000, 2,000 তুমরা নিবায়। ইটা লাগতো না রে বাবা, আন্ডারে যেন পেট ভরিয়া খাওয়াবো, খানু বেলা। আচ্ছা রে বাবা, হল যা। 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 কার মুখ দেখ? আচ্ছা, বেচিলি তানে দুইটা গাছ? না, বেচতাম না। বুঝছস? ও গাছ কাটিয়া করাল বানাইমু, আর ও করালো তোরে নিয়া মাটি দিমু। করা করবো। তুমার তো ইটা ব্যবসা অই গেছে, বেচা বিক্রি কিনি। এই, চিল্লাইস না, চিল্লাইস না, তোর মা এলা সপ্তাহে সপ্তাহে মুড়াই মুড়াই তোর বাপরে খাইছে, এখন তুই আমারে খাইছিস। একটা আমার যা, একটা বাদ দে। আচ্ছা, আইও। যা। তে মতির হালত দেখাই। মতি কুন বিবেকে উঠিয়া কইল আমার দুইটা গাছ 5,000 টেকা। বিবেক ইনসাফ নাই মানুষ। আমার দুইটা গাছে 2 দিন বাদে কাটল দিবো, আমি তো বিপদে পড়িয়া বেচলাম। দেখি, দগু আক্কা, বালা কাস্টমার লইয়া আইন 10,000 টেকা বেচিলিমু। এ লইছত দিবাত, লইতে অইতো নায়, ও আমি গিয়া লইবো, আমি গিয়া। গান গাইতাম। আচ্ছা, একটা পারি আকিল তুরা, ওটা গাইলাই। ও গো মোর পিয়া, জেনে রেখো তুমি, তুমি ছাড়া এই জীবনে, এই পৃথিবীতে তুমি শুধু আমার, তুমি ছাড়া আমার কেহ নাই। অইছে, অইছে, আর গাইতাম পাররাম না, বুঝছো নি? অন তুমি একটা গাও। আচ্ছা, জানো নি আমি কই আছি? আমরার, না, না, আমরার অউ যে ফুবর, আমরার দাদা একজনর আকিল জমিন আছে ইখানো, টিল্লার মাঝে। ইনো চাইরো বায় দেখিল আমার দাদা ইতা খালি ফুলর গাছ আইন লাগাইয়া থইছইন, বুঝছো নি? বাগানর লাখান বানাইয়া থইছইন। মানে, আমরা তানর তো মায়ার নাতিন নানি। আমরা আকিল ইনো আইয়া একটু খেলাইতাম করি আকিল। ফুলর ইনো মাঝে অনেক জাত ফুল আছে, জবা ফুল, অউ সাইডে আছে গোলাপ ফুল, অউ সাইডে আছে জুঁই ফুল, আর অউ নিচেদি আছে আকিল জবা ফুল, শাপলা ফুলও আছে। অয়, আমরার টিল্লার উপরে শাপলা ফুলও ধরে। অয়, অয়। না, ই জাগা যে সুন্দর, পাখিও আছে। আমরার দাদায় আকিল কবুতরর বাক্স উক্স বানাইয়া দিছলা, অতা আইয়া বয় পাখি উখি। না, এখন কান্দা কাছায় নাই, ধান খাইয়া গেছেগি কই। অয়, অয়। কিতাতে কও জান, তুমার লাগি আমি আমার জান করমু কুরবান। হায় রে সামান্য ডাকাত। ট্রেনে না পাই। ইনো কিতা করস রে? ট্রেনে না, না, না। ও আমরার ঘরো কামলা ফুড়ি আছে নানি। মনে অয় চা লইয়া আইছে, অউ আকিল ডাকের। আচ্ছা, মাতো, আমি কই। না, ট্রেনে না পারলে বাসে আইমু, বাসে না পারলে বিমানে আইমু। আরে কিতা মাতো, আমার দাদা আছলা বিমানর কর্মচারী আছলা, অয়, অয়। বিমানো থাকিল, না, বিমানো যেনে খাইন না নি। এমনে রান্তা উন্তা আকিল ওতা। আচ্ছা। বুঝলাম না। তুই কার লগে পরে মাতুম নে বন্ধু। ওই বন্ধু, চা ঠান্ডা অই যিবার লাগি খাইলে। কিতা অইছে রে? কিতা অইছে? তুই ও সারা রাস্তা তুই ও জঙ্গলো কার লগে মাতরে? আমার এক বন্ধুর লগে। তুই কিতা করতে? বন্ধুর লগে মানষে লুকাইয়া মাতিনি? ইয়ে আমার আলাদা মাত আছে, এর লাগি লুকাইয়া মাতরাম। তোর সমস্যা কিতা? ও হুনো মাত, আমার কেনে সমস্যা অইতো? আমার কুনু সমস্যা না। ও যে জঙ্গলো উবাইয়া ফোনো মাতরে, সাপ টাপ কামড় দিলে কিতা করবে? আর সাপ টাপ ওতার ডরাইয়া লাভ আছে নি? সাপ থাকি বিষাক্ত অইলাম আমরা। অখন সাপর মাঝে বিষ উষ নাই, এ থাকি বিষাক্ত অইলাম আমরা। হায় রে মারু, তোরে বুঝাইয়া লাভ নাই। যেদিন আইয়া সাপে কামড় দিবো, এদিন বুঝবে। ও একটা ডাকের কথা আছে না নি? ছোট মরিচের জেং বেশি, তোর লগে মাতিয়া আমি পারতাম না। আমার লগে যখন মাতিয়া পারতে না, তে যাগি। আমার বন্ধুর লগে জরুরি মাত আছে, তুই কই যাইতে যা। ও সোনার মাই গো, হুনরায়নি তার মাত? তোর কথার বাটে বুঝা যায় আমি তোর লগে ফিরিত করাত আইছি। তুই একলা জঙ্গলো উবাই রইছত, কই জিগাই হে কিতা করে। অন দেখা যায় তুই আমার লগে উল্টা পুল্টা মাত মাতরে। কই যাইতে রে গো, যাগি। ঘরো শান্তি পাই না মাততাম। ও আইলাম বারে, ইনো আইয়াও শান্তি পাইলাম না। এরে, আমি তোরে অশান্তি দিয়ার নি? আমি বালা কথা কইরাম তোরে, তুই আমার লগে চুখ দেখাইরে। ইতা কিতা মারু? তে আমি বন্ধুর লগে মাততাম পারলাম না শান্তি মতে। তুই বন্ধুর লগে মাত না প্রেমিকার লগে মাত, আমার কুনতা দেখার বিষয় না। তুই জঙ্গলো একলা, ভাবলাম যদি সাপে টাপে কামড় দে, ও তোরে আমি কইলাম। এর লাগি মানুষরে বালা করতে নাই। আমারে সাপে উপে খাইতো নায়, সাপে আর রূপটা আমারে ডরায়। বাবারে বাইরে, আমি যাইরাম গি, আর তোর সাপ ডরানি লাগতো নায়। যাই হোক, আমি ডরাই বালা। অখন তুই কই যাইতে যাগি। আশ্চর্য, আমি তো যাইমু গি, তোর কথার বাটে বুঝা যায় আমি অনো জঙ্গলো থাকতাম আইছি। তুই যে এলাখান মাতরে লাগে রাস্তা গু তোর কি না? আমার মাথাটা গরম করিস না, যাগি। আমি তোর মাথা গরম করতাম কিনা? আমি তোর বালা করতাম আইলাম, কই মারুফ গুতা একলা জঙ্গলো সাপ টাপ কামড় দিলে। ও তো তুই আমার বন্ধু না নি, কছাইন? বন্ধু অইলে অখন ডিস্টার্ব দিলে কিতার লাগি? আমি কইছি যাইতে গি যাগি। হুন, মানষে জঙ্গলো এ মারুফ নি রে? আব্বা। আসসালামু আলাইকুম। ইনো কিতা করস তুই? না আব্বা, ও অনলাইনো আকিল তুরা ক্লাস আকিল, নেটে সমস্যা করে অনো আইছি। মারুফ রে, তোরে যেনও যাই, অনও দেখি তুই খালি অনলাইনর ক্লাস করস। ও অনলাইনর ক্লাসটা কিতা আমারে একটু বুঝাইয়া কইবে নি রে বাপ? আমারে একটু তুই বুঝাইয়া ক রে বাবা। আব্বা, অনলাইনো ক্লাস করতে অইলে যে কুনু জাগাত করা যায়। আমি ও আকিল বনে জঙ্গলো করি, কারণ ঘরো থাকলে আম্মা এখান মাতইন, তুমি এখান মাতো। ওর লাগি বারে আকিল একটু শান্তি মতে ক্লাস করাত আইলাম। ও মারুফ, তুই কিয়াত ক্লাস করস রে বাবা? বাপরে একটু বুঝাইয়া কইবে নি রে পুত? আব্বা, বাংলা, ইংলিশ, গণিত, অউ তিনো সাবজেক্ট আমার খুব হার্ড। অউ তিনোটাউ খালি তিন জঙ্গলো ক্লাস করি, আর কুনতা নায়। আমার ফুড়ি রে বাবা ক্লাস তিনটা করে, মাঝরাইত একটা, সকালে একটা, আর দুপুরে একটা করে। মাশাআল্লাহ, মাশাআল্লাহ। ও হুনো বা আব্বা, তান ফুড়িয়ে মাঝরাইতে উঠিয়াও ক্লাস করে। তান ফুড়ি তো বউত বড় ব্রিলিয়েন্ট বা। দেখবায় না, তান ফুড়ি ডাক্তার নাইলে ইঞ্জিনিয়ার অইবো। তুমি কিতা অইতায়? তুমি কিতা অইতায়? তুমি অইবায় টোটো কোম্পানির ম্যানেজার। হ্যাঁ। কিতা কও রে বা টোটো কোম্পানি? টোটো কোম্পানি থাকি বড় কুনতা যুদিন কোম্পানি থাকে, হগুতে আমি চাকরি পাইমু দেখবায় নি। তুই খালি তোর কখন সেটা লাগে? তোর কখন সেটা লাগে? অইছে, অইছে, মারি না, মারি। বাইদা, বাইদা, বাইদা। আল্লাহ দিন দিলাই। তারে যেলা গাছ ব্যবসায়ী বানাইছি। মিলিয়া দিলাইতে পারলে অইলো রে ভাই। বুঝছস? ওই, ওই, তালা কইছিলাম না, গাছ ব্যবসায়ী বানাই না নি। লইয়া যাইতাম। গাটে কুনু পথ নাই। না, এছাড়া কুনু রাস্তা নাই। কুনতা বুঝরাম না। শামীম চাচারে কইলাম কত সময় তুমি উবাও রে বা। বেটারে তো আমার পরিচয়ও দিলাইলাম শেষমেশ। এখন বেটায় আমারে ফালাইয়া গেলাগি। অনে গেল সিধা আফজল আর মতই। দুইওগুই কিতা পারবো নি বুঝাইয়া আমারে একবারটা নিতো বাড়িখানো। আমি বাড়ির ভিতরে কুনুলাখান হামাই গেলে সানজানারে আমি বিষয়টা ভাঙ্গিয়া কইলাম নে। সানজানারে বিষয়টা ভাঙ্গিয়া কইলেও মনে হয় কাবার অইগেল। বুড়া বেটারে অত সহজে মনে হয় মিনাইতো। বন্ধু, আইছি আমরা দুইজন। আইছো নি বে? অয়। আমি তো চিন্তাত পড়ি গেছি, তুমরা যে গেলায় আর আও না, বিষয় কিতা? সমাধান আল্লায় একটা কইরা দিলাইছইন। আল্লায় দিবা, সরাসরি কইতা পারছি না রে ভাই, তুমরার কথা কইতা পারছি না। অয়, অয়। তুমরারে অখন একটা বুদ্ধি খাটাইয়া লইয়া যাইতাম অইবো। সরাসরি কইতা পারছো না, তে তো হিনো গেলে আমারে কিন্তু উঠবার দিতো নায় বাড়ি। কৌশল, কৌশল অবলম্বন করুন। কইলে আমি বুদ্ধি খাটাই দিত। তুই বুদ্ধি বাইতে কইবে, তোরে তো সিধা জানোয় না আস্তা দেশর মাইনষে। তুই আবার বুদ্ধি বাইতে কই, কোন সিধার ভিতরে মালে ভরা, বুদ্ধির কারখানা তার মাথা। আমি বুদ্ধি খাটাই, বুদ্ধি খাটাই সব সময়। আমি সিধা অইলে বউত ভালা আছি, বুদ্ধিমান আছি। জানি না কোন বিপদো নিয়া তুমরা আমারে ফালাইবা। এ বেটা, তুই তো এমনেই বিপদো আছস। এখন যে সুযোগ পাইছি, ই সুযোগে ই বাড়ির দুন হামাইতে পারস না। সানজানারে আর কুনুদিন তোর মনের কথা কইতে পারতে না, বুঝছস? ই সুযোগে আমি যুদি না হামাই তে আর ই বাড়িতও হামাইতে পারতাম নায়, সানজানারেও কইতাম পারতাম নায় হকলতা। আচ্ছা, আমারে একটু ক্লিয়ার করি তুমরা কও না কেনে যে আমার ই সুযোগটা কিতা? কিতা তুমরা বুদ্ধি করছো? হুনো, বউত চিন্তা করিয়া দেখছি, বেটারে সরল সুজা ভাবে কইলে না রে, বেটায় বুঝতো নায়। মনে অয় জানো নি কিতা, তাইন তো গাছ বেচইন, গাছ বেচিয়া খাইন, আর কুন্তাও নাই। বর্তমানে তুমি গাছ ব্যবসায়ী অইযিবায়, তুমি গাছর কাস্টমার অইয়া যাইবায়, গিয়া গাছর দাম দর করবায়, কইয়া অউ সুযোগে তুমি আবেটাইলিবায়। আচ্ছা, অউ যে একটা কথা কইলে, কইলে তোর যে জ্ঞান অইছে, যে আকল অইছে, ওটা একটা আকলর বুদ্ধির পরিচয় দিলায় নি বে তুমরা? তে? অউ যে তুমরা কইরায় আমি যাইতাম, বাড়িত যাওয়ার পরে আমারে চিনতা নায়, চিনলেও তো বেড়া লাগি যিবো। তুমি আমাদের গাড়ি বড় মাখাল অইছো, খানো খাইয়া তো মোটা অইছো, টাউনো খাইয়া। আমার কথা হুনো, ওই দিন আন্ডার লগে তুমার দেখা অইলো। আন্ডা দুইও বন্ধু কিতা তুমারে চিনছিলাম নি? তুমি যে আন্ডার ছোটবেলার খেলার বন্ধু আছলায়। তে বেটা চিনবো কিলা? বেটা কিতা তুমার লগে কথা কইছলা করি, মোর মনো অইছে, ওই যে নখানো মারছিলা বাল্লা, হয়তো। ও। বাল্লা মারছিলা নি? ও কারণে ও কারণে তুমারে চিনলিছি আমি। তো ওলা তো আমারে চিনতা নায় নি? না। না, বাদে চিনলে চিনউক্কা। তাইন কিতা তুমার লগে খেলতো? তবে রে ভাই, একটা কথা রে ভাই, মার মন, মা, মা চিনলে চিনিলিতা পারইন। ইখান কইতা পারতা না, বেটির জ্ঞান বুদ্ধি ভালা আছে তুমার বাপর থাকি। না, না, তো যেছে একজনে চিনিলে তো, না, চিনলে তো সমস্যা কিতা? আমার তো যেছা লাখান অউক, ও বাড়িত হামানির দরকার। আরে বা সোনা, তুমি অত চিন্তা করিও না, ইতা সব চিন্তা বাদ দিলাও। আল্লায় তুমার আশা পূরণ করবা রে বা। ওই রে বা, যেটা অওয়ার অইবো নে, আল্লায় তুমার আশা পুরাইবা নে। হুনো এখন, এখন যে কৌশলে আইছি তুমার গাছের ব্যবসা, তুমি গাছ ব্যবসায়ী, গাছ কিনতায় গিয়া, যেটা করইন আল্লায় ফয়সালা করবা নে। অইছে রে বো, তুমরা যখন অতটা সুন্দর করি গুছাইয়া আনিলিছো, শেষ পর্যায়ে আমি আর ইনো লাম্বা অইয়া লাভ নাই। আমার তো যে কুনু উপায়েউ ই বাড়িত ঢুকতে অইবো, বুঝছো নি? এখন আমারে তুমরা শেষমেশ গাছ ব্যবসায়ী হিসাবে নিতা। যাইতে অইবো, কুন্তা করার নাই, নাইলে মনে অয় যে দৌড়ে না, খালি বকর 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 বকর, কুন্তা বুঝইন না। তান বুদ্ধি তাই নুমে করো। আচ্ছা, তে আর আইও, লেট করা আইও, আইও, লেট করে লাভ নাই। ও বা প্রিয়তমা, তুমি আমার কিতা হুনো? তুমি সাগর, আমি নদী। তুমি সুরমা, আমি অইলাম কুশিয়ারা। কিতা কইলায়? তুমার লগে আমি 2 দিনর ভিতরে দেখা করমু। বাইরে ও গাছো লাভ পাই না। পদ্মা আর মেঘনার পানির যেলান মিল। এ মারুফ নি রে? এ, তুই ইনো কিতা করস? ক্লাস করিয়া। তুই প্রতিদিন, আল্লাহ, তুই আমারে, না, না। ওই তুমি তো দেখে কিতা? এই, না রে বাবা, এই ছাড়ো। এই, মোবাইল। এই ফুয়াটা আমার জ্বালাইয়া খাইবো। ও সিফা সিফা কিতা ক্লাস নি বেটা, হ্যাঁ? আব্বা, বুঝো না কেনে? তুমারে তো কইলাম না নি, একো জাগাত একো জাতি ক্লাস। একো জাগাত একো ক্লাস। আজকে তুমারে আমি বুঝাইমু, ক্লাস কারে কয়। মতি ভাই, ঠান্ডা অও। ইরে শাসন করইন না, বাদে ফুয়া খুয়াইবা। না রে ভাই, এই মোবাইলটা দিয়াও আমি সবচেয়ে বড় ভুল করছি। এই ফুয়াটায় আমার মাথারে জিং জিং করিয়া লওয়ার। ও ভাই, ভুলটা আমিও করছি। আমার ফুড়িরে মোবাইলগু দিয়া ভুলটা আমিও করছি, বুঝছো নি? তুমার লাখান। কিতা করবায় রে ভাই? ইতারে বুঝাইয়া বাজাইয়া লাইনো আনতে অইবো। এই, তুই মোবাইলগু দে। মোবাইলগু দে তুই। ও, মোবাইলগু দে। মোবাইলগু দে। ভাই, মোবাইল ভাঙ্গিও না। আমার লগে আয়। তোরে আর মোবাইল দিতাম না। আমার লগে আয়। আব্বা, তুমি ইতা কিতা লাগাইছো? ইতা 2 দিন পর পর গাছ বেচরা। ইতা কিতা ঠিক নি? কেনে বেটি, ঠিক অইতো না। তে কিতা মাতস? তোর মায়ে পাঠাইছে তোরে গাইয়া না নি? মা কেনে পাঠাইতো? তুমি যেটা কররায় ইতা ঠিক না তো। ই গাছ বেচা, ইতা আমার মুটেও ভালা লাগে না। তে খাইতায় কিলা? কিতা গো? তুমার হাছাউ নি অতা আনিলিছো নি, তুমি গাছ বেচি নিতা? তে কিতা লাগাইলা মার ফুড়ি, এ? ও ভাই উঠিয়া কও, ঘরো নাই চাউল ডাইল কুনু কয় খরচ। বলে গাছ বেচতা না তে কিলা আনতা? আমার ই বয়স রইছে নি কাম করিয়া আনিয়া খাওয়াইতাম তুমরারে। তো ফুয়াগু যুদি আমার থাকতো, তা যে অত তো অইলো না, না। খবরদার কাজলি, ইগুর মাত মাতিস না, থাবড়ে দাঁত ফালাই দিমু। ফুয়া? কুন ফুয়ার কথা কইরা আম্মা? দূর রে বেটি, তুই তোর মার কথা হুনছস। তোর মায় অউ এখান মাতে, অউ এখান মাতে, ইগুরে জরার বায় মাততার। হন্নে আসে, হন্নে কান্দে, হন্নে মাতে। ও আব্বা, গাছ ইগুন বেচিও না তুমি। ইয়াল্লা, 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 ইকুনে মুসিবতর মাঝে পড়ছি। হুনো গো মাই, একটা কথা। ই দুনিয়ার মানুষ বড় স্বার্থপর মির্জাফর, বুঝছো নি? ই দুনিয়ায় তুমি যুদি আনি গাছরে তুমি যুদি লালন পালন করো, পানি দেও, গাছর জরর মাঝে গাছ ছোট থাকি আস্তে আস্তে বড় অইবো, বড় অইয়ারলে পয়সার মাল অইবো। তখন তুমি গাছ বেচিয়া তুমি খাইতা পারবা। হুরুতারে আনি তুমি হুরুতা গিয়া আনি খাওয়াইয়া ফিন্দাইয়া গো মাই, মানুষর এখান মানুষ করবায়, পড়ালেখা হিকাইবায়, বাদেও হুরুতা আনি লাত মারিয়া ফালাইয়া থুইয়া যায়গি, মা বাপর খবরও রাখে না, ইতা কত জাগাত ঘটে, বুঝছো নি বেটি? ও কাজল, তুমার এখান কথা, মানষে জানি যুদি কুত্তা পালে, কুত্তায় মালিক চিনে, কুত্তায় কুনু সময় কুনুদিন মালিকর লগে নানি হারামি করে না। কিন্তু মানষে নানি, মানষরে তুমি খাওয়াইবায়, ফিন্দাইবায়, দেখবায় তো সবতা করবায়। তো মানষে হারামি করিলায়, মানষে হারামি করিলায়, বুঝছো? পশু পক্ষী মায়া বুঝে, কিন্তু মানষে বুঝে না। এরে, ইতা সফাসফি করিও না, বুঝছো নি? ইতা বাদে লাগি যায়। আম্মা, আব্বা, তুমি তাইন কিতা মাতরা? আমি কুন্তাও বুঝিয়া পাইয়ার না। অততা বুঝার দরকার নাই বেটি, ঘরো যাও। আর দেখি মতইরে আর আফজলরে পাঠাইছি, তারা যেন কাস্টমার লইয়া, আইছি, আইছি, আন্ডা আইছি বা। আইছত নি? আইছি, কাস্টমার লইয়া আইছি। আইছত? ওই। ওই নি কাস্টমার। দেখো রে বাবা, দেখো। আমার গাছে বুঝছো নি, বালা ফল দিতো, কাঠলর গাছ বুঝছো নি, বালা সার পাইবা। বুঝছো নি? কুনু ফুকরা টুকরা পাইতা নায় রে ভাই, একদম 10,000 অইবো। আমি বিপদে পড়িয়া, অসুবিধা নাই। বিপদে পড়িয়া কইছে নি, বিপদে পড়িয়া বেচলাম। কইছি, কইছি। নাইলে বেচলাম না রে। দেখো রে। ভাই, যাও। হায় রে গাছ, আজকে বেশি কিতা? হায় রে গাছ, এক সময় অউ গাছো উঠলে ফুয়ারে কত বকা ঝকা দেওয়া অইছে, আর আজকে গাছ বেচিলিরা, ফুয়ার কিসমতো নাই। ও বেটা, তে কিতা মাতরায় আমার ফুয়ার বিষয়ে? এই, তুমরা কুনু কিছু হুনাইছো না কিতা বেটারে? হে, কুনু কিছু হুনাইয়া আইছো নি? তুমরা তো আবার গগা যায়। তুমি কাস্টমাররে বা গাছ তুলে নিতায় গি, অত মাতর দরকার কিতা? পুরানা মাত কেনে তুলরায়, কও চাই। জি অয়, আমি গাছ নিমুগি। হ্যাঁ। 10,000 টেকা আপনে চাইছইন। হ্যাঁ, 10,000। আমি আরো বেশি দিমু। বেশি দিবা? গাছ দুইটা আমার খুব দরকার। সমস্যা নাই রে, আমি গাছ বেচতাম, তারারে কইছি 10,000 টেকা আমার দিলাইলে অইবো। অখন এর চেয়ে বেশি দেও, তারা দেউক নিবা গি নিবা টিয়া। আব্বা, তুমি 10,000 টেকা কইছো, তাইন এর থাকি বেশি দিতো, কারণ কিতা? এরে গো, মাতটা বড় পরিচিত লাগে। ওই, তোর বাপর মাতরে ভাল লাগে, বেটা কয়বার তো কি আইছে অন্য? খবিস কি আর? কাস্টমারর মাত বড় পরিচিত লাগে। ও বাপ, নিলে নেওগি রে বা, আমার টেকার দরকার, আমি বিকালে বাজার হাট করতাম। যে চিনার, হে এমনেউ চিনবো। ও, চাচা, তাইন গাছ নেওয়াত আইছইন বা। দাম দর ঠিক করো। ওই, ওই, ওই। দাম দর ঠিক করো। কইলাউক্কা, কত দিতাম? হে, ই তো আমার ফুয়া বক্করর লাখান লাগের, বক্কর না কিতা? কিতা বেটা, কি জালতি করে না কিতা আমারে লইয়া? গাছ নিবার অইলে তো নিতায় গিয়া। এরে গো, হে? ফুয়াগু নানি আমার বক্করর লাখান লাগে, চিনি চিনি লাগে। ধুর, মাতিস না। হায় রে মা, মা এমন জিনিস, মায় ঠিকউ চিনিলিছইন। ও বেটা, তুমরা কিতা তানরে কইছো না নি? ফুড়াইয়া আনছো নি আমি কত বেচমু গাছ? এ? হিসাবে কি কিনি বাদে? ও বাবা, ও বক্কর, তুই আর লুকাইস না, আমার টান শিকারা, তুই যেন আমার ফুয়ারে পুত। আব্বা, আম্মা ইতা কিতা কইন? ওই বেটি, আমিও তো খেয়াল করি দেখলাম। তোর মা যেখান কইছে, আচ্ছা। ইগু ঠিক আছে আমার ফুয়া। কিন্তু কিন্তু? আর কিতা কিন্তু আব্বা? আর কুনু কিন্তু নাই। আমি তুমার অবাধ্য একটা ফুয়া। আমি হয়তো ভুল করিলিছলাম, কিন্তু তুমি তো আমারে অত দূরই রাখতায় না। বাবারে, তোর দুষ তুই গুসা করি গেছস গি বাবা, একদিন তোর উপরে আত তুলছলাম। আর আমার দুষ অইছে রে বাবা, আমি জানি না আমার ফুয়ার ইলান রাগ, যে রাগে আমার ফুয়া আমার গেছ থাকি দূর অই যাইবো গিয়া, হরিয়া যাইবো গিয়া। আমি রে পুত্তরে শাসন করছি, আর তুই বাবা করছস কি? গুসা করিয়া মা বাপ ফালাইয়া দূর অই গেছস গি। অতটা বছর বাদে আইজকে আইছস। বাবা, আমারও দোষ কম নায়। আমি ছোট আছলাম, বুঝও কম আছিল, রাগ গুসা আছিল। মায় আমার গেছে দিছলা আমার বইনরে, আমি রাখতাম। আর বইনেও আমার লগে দুষ্টামি করের, আমি এরলাগি বইনরে রাগর মাথাত মারছিলাম, খুব খুব বাদভাবে মারছিলাম করি। আইয়া আমার মায়ও গালাগালি করছইন, তুমিও গালাগালি করছো। অউ গুসা করি আমি একবারে গেছলাম গি বাড়ি ছাড়িয়া। ইটা আমারও দোষ আছে আব্বা, আমারও ভুল আছে। ভাইসাব, আব্বা, অতদিন ধরি তুমি আমার কান্দাত লুকাইলা কেনে? মাই গো। ভাইসাব। তুই কষ্ট পাইবে করি গো মাই কইছি না তোরে। মতই রে, জানোস নি? আইজকে আমার যে খুশি লাগের রে মতই। আগর ময় মুরব্বিতে কইতা, গাছর ডালপালা কাটো তুমি, গাছ সুন্দর অইয়া উঠিবো। আর গাছর যদি না আগা ফালাই দেও না কাটিয়া, তাইলে গাছর বরকত কমি যাইবো। তে আমার ফুয়া, আমার বড় ফুয়া, আমি শাসন করছিলাম, আমার ফুড়িরে মারছি, তে কেউ রুয়াছে আমার ফুড়ি। আমার ফুয়া বাড়িতেই গেছে। আইজকে অতটা বছর বাদে আমার ফুয়া আমার বুকুত আইছে। আমার ফুয়া যখন গেছে রে মতই, তখন আমার বাবার উঠে দেখা দিছে। নিজর কষ্ট নিজর বুকুত রাখিছে, কেউরে কইছি না। তার মারে কইছি না, আমি ওর মেন্টাল অই গেছিলাম, পাগল। কেউরে কইতাম না। আইজকে আমার বাবা আইছে। বাবা, ও বাবা। ও চাচা, কইছিলাম না বল, একটা মধুর মিলন ঘটাই দিমু। ঘটাইছি মধুর মিলন।